ఐఫోన్ కావాలన్నాడు సోము. సో అయితే యాపిల్ స్టోర్కి అయితే వెళ్తున్నాము. సో వెళ్ళి అక్కడ తనకి ఏది బాగుందో చూసి అది తీసుకోవాలి. సో అయితే దానికి అన్బాక్సింగ్ కూడా చేద్దాము. సో అయితే మీ వీడియోని మిస్ చేయకుండా కంటిన్యూగా చూడండి. సో వీడియో అయితే మిస్ చేయొద్దు. సోముని పరిచయం చేయలేదు కదా, సో నేను ఇంట్రడ్యూస్ చేస్తాను. సో మీకు ఇంట్రడ్యూస్ చేస్తాను కదా సోము. సో మనోడు హాయ్. సో మనోడు మంచి యాపిల్ ఫోన్, యాక్చువల్గా అయితే మనోడు ఆండ్రాయిడ్ నుంచి యాపిల్కి ఫస్ట్ టైం మూవ్ అవుతున్నాడు. సో ఆ ఇంటెన్షన్ అనేది, ఆ ఆత్రం అనేది ఉంటుంది. సో మన వ్యూవర్స్ని కంటిన్యూస్గా వాచ్ చేయమని చెప్తాము. సో వీడియో బ్లాగ్ అయితే కవర్ చేద్దాము. మనం యాపిల్ స్టోర్లో కలుద్దాము. ఓకే, కమ్ టు యాపిల్ స్టోర్ విత్ మీ. సో అలాగే మన వీడియోని కనుక మీరు ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి. సో అలాగే షేర్ చేసి సబ్స్క్రైబ్ చేయండి. సో అలాగైతేనే మా వీడియోస్ మీకు కంటిన్యూస్గా వస్తూ ఉంటాయి నోటిఫికేషన్తో. సో అది, సో మనం కీప్ వాచింగ్. హాయ్. సో అయితే స్టోర్కి అయితే వెళ్తున్నాము. సో మనం స్టోర్లో కలుద్దాము. ఏం సోము, బాగా యాంగ్జైటీగా ఉందా? సో మనకి ఈరోజు ఒక చీఫ్ గెస్ట్ వచ్చాడు. సో మనకి ఓపెనింగ్ చేస్తాడు మొబైల్ని. చూద్దాము. సో ఐఫోన్ 13 అయితే తీసుకోవడం జరిగింది. కలర్ వచ్చి మిడ్ నైట్ బ్లాక్. సో అయితే మనం ఇంకా అన్బాక్సింగ్ చేద్దాము. సో ముందుగా స్టిక్కర్స్ అయితే తీసి, సో అందులో బాక్స్లో అయితే ఏమున్నాయో చూద్దాం. సో మనోడికి అయితే మంచి ఫీలింగ్ అయితే ఎక్స్పీరియన్స్ అయింది. సో మొబైల్ అయితే సో బాగుంది, చాలా బాగుంది. చూసారు కదా ఫ్రెండ్స్, మిడ్ నైట్ బ్లాక్. సో చాలా సూపర్గా ఉంది. సో ఇంకేమేమి వచ్చినాయో చూద్దాం. సో అన్బాక్సింగ్లో పార్ట్గా అయితే మనం స్క్రీన్ పైన ఉన్న కవర్ అయితే రిమూవ్ చేయాలి. యాక్చువల్లీ ఇది కవర్ కాదండి. సో ఇప్పుడు ఏంటంటే మనకి ఐఫోన్ పైన పేపర్ లాగా ఇచ్చారు స్టిక్కరింగ్. సో అదైతే రిమూవ్ చేసుకుందాము. సో ఇంకా వచ్చి నెక్స్ట్ వచ్చి ఇంకేమేమి ఇచ్చారో చూద్దాము. సో ఇది వచ్చి ఛార్జింగ్ కేబుల్. సో ఇది వచ్చి సి టైప్ అండి, సి టైప్ ఇచ్చారు. సి టైప్ టు మొబైల్ ఛార్జింగ్. సో ఇదివరకు అయితే మనకి యూఎస్బి టైప్ ఇచ్చేవాళ్ళు. సో అదైతే చేంజ్ అయితే జరిగింది. సో ఇంకా కేబుల్ అయితే మనం చెక్ చేసుకున్నాము. సో బాగానే వచ్చింది. సో బాగుంది. సో ఇంకొచ్చి మనకి సిమ్ ఎజెక్ట్ పిన్ను, అలాగే ఇంకా యూజర్ మాన్యువల్ ఇచ్చారు. సో అంతే అండి. యాక్చువల్గా దీంతో మనకి ఛార్జింగ్ అడాప్టర్ అయితే రాదు. సో విడిగా మనం పర్చేస్ చేయడం జరిగింది. సో దాన్ని కూడా మనము చూద్దాము, అన్బాక్సింగ్ చేసుకుని. సో ఎలా ఉంది ఏంటి అనేది. సో ఇవన్నీ వచ్చి మనకి యాపిల్ స్టోర్లో ఒరిజినల్గా దొరుకుతాయి. సో బయట అయితే మనకి ఉంటాయి కానీ, సో అలాగా. సో అందండి, ఇంకా అన్బాక్సింగ్ అయితే అయిపోయింది. సో ఇంకా కాన్ఫిగరేషన్ వచ్చి మనం చేసుకోవచ్చు. సో ఫస్ట్గా ముందుగా వైఫై కనెక్ట్ చేసుకొని, సో సెట్టింగ్స్ అన్నీ చేసుకోవాలి. ఐక్లౌడ్ అయితే అకౌంట్ క్రియేట్ చేసుకోవాలి. ఇనీషియల్గా అయితే మీ జీమెయిల్ అకౌంట్ ఇచ్చుకోవాలి. సో జీమెయిల్కి మీకు వెరిఫికేషన్ కోడ్ వస్తుంది. సో మీకు ఏమన్నా డౌట్ ఉంటే యాపిల్ స్టోర్లో కూడా కాన్ఫిగరేషన్ చేస్తారు. సో అలా కాన్ఫిగరేషన్ చేసుకోవచ్చు. సో అయితే అన్బాక్సింగ్ అయితే మనకి కంప్లీట్ అయింది. సో అది ఫ్రెండ్స్ ఈరోజు బ్లాగ్. థ్యాంక్ యూ.